นี่คือเป็นภาพบริเวณน้ำพุบ้านเต่างอยพี่น้อง ปลา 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 ผมเห็นปลาตัวบักใหญ่เด้ ปลาตะเพียนใหญ่เด้ มันขึ้นมาผม ปลาตะเพียนใหญ่นี่ก็โตเด้ อยู่บริเวณน้ำพุบ้านเต่างอยมื้อนี้มีปลาใหญ่เด้ มันขึ้นมาโชว์โตเด้ผม ตุ้ยใต้ ตุ้ยใต้ ดูปลา ปลา มีปลาใหญ่ได้อยู่บริเวณน้ำพุบ้านเต่างอยนี่ นี่ก็โตได้ ปลาตะเพียน ปลาตะเพียน เพิ่นขึ้นมาเห็นนะผม มื้อนี้บ่ได้เอาหัวอาหารมาให้เพิ่นเลย ถ้าให้มาใส่ให้เพิ่นนี่สิเห็นหลายกว่านี้แหละนี่ ปลานี่ ปลาตะเพียนใหญ่นี่ ขนาดบ่ได้เอามาก็ยังเห็นมาเนี่ย รู้สึกว่าเห็นหลาย เห็นหลาย ทีนี้ก็โตได้ปลาตะเพียน ปลาตะเพียน อยู่บริเวณน้ำพุบ้านเต่างอยมันมีปลาตะเพียนใหญ่นะ มันขึ้นมานะผม เดี๋ยวสิเลาะไปเบิ่งปลาตะเพียน น้ำตื้นแล้วเพิ่นขึ้นมาได้ดี เห็นเขาโตปลาตะเพียนนะ โอ้โห กระโตก็ได้ หลายๆ ปลาตะเพียน มีแต่ตัวใหญ่ๆ ได้ปลาตะเพียนพู้น ได้เอาอาหารมาหว่าน มาหว่านเนาะ ตัวนี้ใหญ่ เท่ามือจักรตัวนี้ก็ได้ ปลาตะเพียน ปลาตะเพียน ศาลาลอยน้ำก็คักนะ เขาเจ้าแต่งไว้ แต่งไว้คักอันนี้ ศาลาลอยน้ำอยู่บริเวณน้ำพุบ้านเต่างอย อำเภอเต่างอยนี่ครับ เจ้าเฮ็ดเป็นเทพนี่ครับ คนก็มาเที่ยวจะค่ำก็จะมีคนมาอยู่ได้นี่